저도 이제 정용국 씨한테 선물 받은 신발을 지금 3년 동안 그것만 신고 있어요. 그걸 한 10켤레 샀거든요. 네네, 맞아요, 그래가지고 맞아요. 왠지 느낌상 단종될 것 같아서 마지막으로 전국에 있는 제 사이즈를 싹쓸이 하려고 여기저기 이제 물어봤는데 지혜 씨도 저한테 링크를 보내주셔가지고 맞아요, 맞아요. 결국 마지막 딱 한 켤레를 제가 킵했습니다. 그런 것처럼 정말 마음에 들었지 않았을까. 남들이 보기엔 똑같은 거 맨날 입는 것 같으니 이게 무슨 소리죠 이게? 아 죄송합니다. 왜 알람이 울리지? 에이, 그럴 수 있죠. 11시 50분에 뭐 하는데? 야식 막판 주문 타임인가? 남들이 보기엔 똑같은 거 맨날 입는 거. 이게 뭐냐? 미국 주식 시간 라스트 오더.